నమస్కారం. గురక చాలా కామన్ ప్రాబ్లం కదా, కానీ గుడ్ న్యూస్ ఏంటంటే దీనికి న్యాచురల్ సొల్యూషన్స్ ఉన్నాయి. చూడండి, గురక అనేది ఒక వ్యాధి కాదు, జస్ట్ ఒక సిగ్నల్ అంతే. సో ఈరోజు మనం అసలు గురక ఎందుకొస్తుంది, ఎప్పుడు దాన్ని సీరియస్గా తీసుకోవాలి, ఇంకా కొన్ని సింపుల్ ఫుడ్స్, హ్యాబిట్స్, ఒక 7-డే ప్లాన్తో దీన్ని ఎలా ఆపొచ్చో స్టెప్ బై స్టెప్ చూద్దాం. సో ఇంక లేట్ చేయకుండా స్టార్ట్ చేద్దామా? మీకో లేదా మీ పక్కన పడుకునే వాళ్లకో ఈ సౌండ్ బాగా పరిచయమే ఉంటుంది. అసలా శబ్దం ఎక్కడ్నుంచి వస్తుందబ్బా? అది కేవలం చిన్న డిస్టర్బెన్సా, లేక దాని వెనక ఏదైనా పెద్ద కారణముందా? చాలామందికి ఇది జస్ట్ ఒక నార్మల్ విషయమంతే. కానీ ఈరోజు మనం దాని వెనకున్న సైన్స్ ఏంటో సింపుల్గా అర్థం చేసుకుందాం. గురక ఎలా వస్తుందో అర్థం చేసుకోవడం చాలా సింపుల్ అండి. మనం పడుకున్నప్పుడు మన గొంతు కండరాలు రిలాక్స్ అవుతాయి కదా, అప్పుడు గాలి వెళ్లే దారి కొంచెం సన్నగా అవుతుంది. ఆ సన్నని దారిలోంచి గాలి ఫోర్స్గా వెళ్తున్నప్పుడు గొంతులో ఉండే సాఫ్ట్ టిష్యూస్ వైబ్రేట్ అవుతాయి. అచ్చం గాలికి జెండా రెపరెపల్లాడినట్టనమాట. ఆ వైబ్రేషనే మనకు వినిపించే గురక సౌండ్. సరే, ఇప్పుడు గురక ఎందుకొస్తుందో తెలిస్తే దాన్ని ఆపడం చాలా ఈజీ కదా. సో ఫస్ట్ స్టెప్ ఏంటంటే కారణం తెలుసుకోవడం. కాబట్టి ఇప్పుడు మనం ఈ శబ్దానికి దారితీసే కొన్ని చాలా కామన్ రీజన్స్ ఏంటో చూద్దాం. ఇది చాలా సాధారణమైన కారణం. మనం వెల్లకిలా పడుకున్నప్పుడు గ్రావిటీ వల్ల మన నాలుక ఇంకా గొంతులోని మెత్తటి కండరాలు వెనక్కి జారిపోతాయి. దీనివల్ల గాలి వెళ్లే దారికి చిన్న అడ్డంకి ఏర్పడుతుంది. అందుకే చాలాసార్లు జస్ట్ పక్కకి తిరిగితే చాలు, గురక ఆగిపోతుంది. ఇక్కడ 2 విషయాలున్నాయి. ఒకటి, మెడ చుట్టూ ఎక్కువ ఫ్యాట్ ఉంటే అది గొంతు లోపల ఉన్న గాలి మార్గాన్ని నొక్కి దాన్ని సన్నగా చేస్తుంది. 2, మనకు ఏజ్ పెరిగే కొద్దీ మన బాడీలో మిగతా మజిల్స్ లాగే గొంతు కండరాలు కూడా వాటి టోన్ అంటే బిగుతును కొంచెం కోల్పోతాయి. దీనివల్ల అవి నిద్రలో ఈజీగా వైబ్రేట్ అవుతాయన్నమాట. మీకు జలుబు చేసినప్పుడు గురక పెరిగినట్టు ఎప్పుడైనా గమనించారా? ఎందుకంటే ముక్కు మూసుకుపోయినప్పుడు మనం గాలిని గట్టిగా పీల్చాల్సొస్తుంది. ఈ ప్రెషర్ వల్ల గొంతులోని సాఫ్ట్ టిష్యూస్ లోపలికి లాగబడి ఇంకా ఎక్కువగా వైబ్రేట్ అవుతాయి. అంతేకాదు, బాడీలో వాటర్ సరిగ్గా లేకపోతే గొంతులో ఉండే స్రావాలు కూడా చిక్కగా మారి ఈ ప్రాబ్లంను ఇంకాస్త పెంచుతాయి. నిద్రపోయే ముందు ఆల్కహాల్ తీసుకుంటే అది మన గొంతు కండరాలను నార్మల్ కంటే ఎక్కువగా రిలాక్స్ అయ్యేలా చేస్తుంది. దీనివల్ల గులుక వస్తుంది. అలాగే రాత్రిపూట చాలా లేట్గా హెవీగా తింటే శ్వాస తీసుకోవడానికి హెల్ప్ చేసే డయాఫ్రమ్ అనే కండరం మీద ప్రెషర్ పడుతుంది. ఇది మన బ్రీదింగ్ రిథంను దెబ్బతీస్తుంది. మంచి విషయమేంటంటే ఈ రెండిటినీ మనం చాలా ఈజీగా కంట్రోల్ చేయొచ్చు. ఓకే, ఇప్పటిదాకా మనం కామన్ రీజన్స్ గురించి మాట్లాడుకున్నాం. కానీ కొన్నిసార్లు ఈ గురక అనేది జస్ట్ ఒక డిస్టర్బెన్స్ కాదు, అది ఒక సీరియస్ హెల్త్ ప్రాబ్లంకి సిగ్నల్ కావచ్చు. సో ఇప్పుడు మనం ఈ రెండింటి మధ్య ఉన్న ముఖ్యమైన తేడాను అర్థం చేసుకుందాం. ఈ స్లైడ్లో ఉన్న లక్షణాలని చాలా జాగ్రత్తగా గమనించండి. నిద్రలో శ్వాస పదే పదే ఆగిపోతూ మళ్లీ స్టార్ట్ అవుతుంటే దాన్ని స్లీప్ అప్నియా అంటారు. ఈ లిస్ట్లో ఉన్న లక్షణాలు గనక కనిపిస్తే న్యాచురల్ రెమెడీస్తో పాటు తప్పకుండా డాక్టర్ని కలవడం చాలా ముఖ్యం. దయచేసి దీన్ని లైట్ తీసుకోవద్దు. సరే, ఇప్పుడు సొల్యూషన్స్ వైపు వెళ్దాం. గుడ్ న్యూస్ ఏంటంటే గురకను తగ్గించడానికి మన చేతుల్లోనే చాలా పవర్ఫుల్ న్యాచురల్ పద్ధతులున్నాయి. ఇప్పుడు మనం చూడబోయే స్లైడ్స్ని మీ పర్సనల్ టూల్ కిట్ లాగా అనుకోండి. మన కిచెన్లోనే ఒక ఫార్మసీ ఉంది తెలుసా? పసుపు, అల్లం లాంటి గొంతులోపల వాపును తగ్గిస్తాయి. తేనె, తులసి ఏమో కఫాన్ని తగ్గించి గాలిదారిని క్లియర్గా ఉంచుతాయి. అలాగే రాత్రిపూట చల్లటివి, ఫ్రైడ్ ఫుడ్స్ తినకపోతే గొంతులో కంజెషన్ ఏర్పడకుండా ఉంటుంది. ఇది చాలా ఎఫెక్టివ్ అండి. ఇవి మన గొంతు కండరాలకి జిమ్ లాంటివి అన్నమాట. ఈ సింపుల్ ఎక్సర్సైజులు నాలుక, గొంతులోని మజిల్స్ని స్ట్రాంగ్గా చేస్తాయి. మజిల్స్ స్ట్రాంగ్గా ఉన్నప్పుడు అవి నిద్రలో తక్కువగా వైబ్రేట్ అవుతాయి. దీనివల్ల గురక సౌండ్ తగ్గుతుంది. వీటిని రోజూ కొన్ని నిమిషాలు చేయడం చాలా ఈజీ. చిన్న మార్పులు కానీ పెద్ద రిజల్ట్స్ ఇస్తాయి. వెల్లకిలా కాకుండా ఎడమవైపు తిరిగి పడుకోవడం వల్ల చాలా మార్పుంటుంది. డిన్నర్ త్వరగా చేసి కాసేపు నడిస్తే డైజెషన్ ఇంప్రూవ్ అయ్యి డయాఫ్రమ్ మీద ప్రెజర్ తగ్గుతుంది. ఇంకా అనులోం విలోం ప్రాణాయామం చేస్తే నాసికా మార్గాలు క్లియర్ అయ్యి బ్రీదింగ్ చాలా స్మూత్గా అవుతుంది. ఓకే, ఇప్పటిదాకా నేర్చుకున్నదంతా కలిపి ఇప్పుడొక యాక్షన్ ప్లాన్గా చూద్దాం. థియరీ బానే ఉంటుంది, కానీ ప్రాక్టికల్గా చేస్తేనే కదా రిజల్ట్. సో ఇదిగో మీ 7 డేస్ స్నోరింగ్ ఛాలెంజ్. ఈ రాత్రి నుంచే దీన్ని స్టార్ట్ చేయొచ్చు.
ఈ ఛాలెంజ్కి ఫౌండేషన్ ఈ డైలీ రొటీన్ అన్నమాట. ప్రతిరోజు ఉదయం, రాత్రి ఈ అలవాట్లను పాటిస్తే ఒక స్ట్రాంగ్ బేస్ వేసినట్టే. ఉదయాన్నే తేనెతో గోరువెచ్చని నీళ్లు, రాత్రి పసుపు పాలు తాగడం లాంటివి గొంతుకి చాలా మంచిది. ఇక్కడ కన్సిస్టెన్సీ అంటే ప్రతిరోజు పాటించడం చాలా ముఖ్యం. ఈ ప్లాన్లో మనం ఒక్కసారిగా అన్ని మార్పులు చెయ్యం. ప్రతిరోజు ఒక కొత్త అలవాటును యాడ్ చేసుకుంటూ వెళ్తాం. మొదటి రోజు నాలిక ఎక్సర్సైజులు, ఆవిరి పట్టడం స్టార్ట్ చేస్తాం. రెండో రోజు దిండుని కొంచెం ఎత్తుగా పెట్టుకోవడం ట్రై చేస్తాం. అలా మూడో రోజు నీళ్లు బాగా తాగడం, నాల్గో రోజు నాసికా శుభ్రత. ఇలా ఒక్కొక్కటిగా యాడ్ చేసుకుంటూ వెళ్తాం. ఏడో రోజుకి ఏవి మీకు బాగా పనిచేశాయో చూసుకుని ప్రశాంతంగా నిద్రపోవడానికి రెడీ అవుతాం. ఈ పద్ధతి వల్ల అలవాట్లు చేసుకోవడం చాలా ఈజీ అవుతుంది. ఓకే, మరి రిజల్ట్స్ ఎప్పుడొస్తాయి? కొంచెం ఓపిక పట్టాలి. లైట్గా గురక ఉన్నవాళ్లకి ఈ ప్లాన్ని కరెక్ట్గా పాటిస్తే వారం రోజుల్లోనే మంచి డిఫరెన్స్ కనిపించొచ్చు. కొంచెం ఎక్కువగా ఉంటే కొన్ని వారాలు పట్టొచ్చు. ఇక్కడ ముఖ్యమైన విషయమేంటంటే వదలకుండా ప్రయత్నించడం. ఫలితాలు తప్పకుండా ఉంటాయి. అందుకే మనం నేర్చుకున్నదంతా ఈ ఒక్క వాక్యంలో ఉంది. ఒకరోజు చేసి వదిలేస్తే కాదు. ఈ చిన్న చిన్న నేచురల్ మార్పులని మీ లైఫ్లో ఒక భాగం చేసుకున్నప్పుడే మీకు, మీ పక్కన వాళ్లకి ప్రశాంతమైన, నిశ్శబ్దమైన రాత్రులు సొంతమవుతాయి. ఇది స్ప్రింట్ కాదు, ఒక మ్యారథాన్ లాంటిది. సరే, ఈ విశ్లేషణ ముగించే ముందు ఒక్క ప్రశ్న. మనం ఇవాళ డిస్కస్ చేసిన వాటిలో ఈ రాత్రే మీరు స్టార్ట్ చేయగలిగే ఆ ఒక్క చిన్న మార్పేంటి? బహుశాది పక్కకి తిరిగి పడుకోవడమా, లేదా ఒక కప్పు వేడివేడి పసుపు పాలు తాగడమా? ఏదైనా పర్లేదు. ఒక చిన్న అడుగుతోనే పెద్ద ప్రయాణం మొదలవుతుంది. మీ ప్రశాంతమైన రాత్రుల ప్రయాణం ఈరోజే మొదలవ్వచ్చు.